చేసుకోవాలి కదా. ఆ దేవుని పని ఏమిటంటే మీరు ఆలోచన చేయండి. ఏమండి ఆ పని వినండి, నా వైపు చూడండి. దేవుని పనికి సాదృశ్యం అంటే ప్రార్థన. దేవుని మందిరంలో వచ్చే ప్రార్థన చేసేది. ప్రార్థన పని ఏంటంటే మీరు ఎక్కడున్నా సరే ఇంట్లో ఏమండి బయట ఎక్కడికి వెళ్ళేటప్పుడైనా ఏం చేయాలి? ప్రార్థన పని చేస్తూ కూడా ప్రార్థన చేయొచ్చండి. సూసన్న వెస్లీ గారు, జాన్ వెస్లీ గారు తల్లి గారు సూసన్న వెస్లీ గారు, వారికి 19 మంది పిల్లల సంతానం. ప్రతిరోజు వారిని ఉదయాన్నే శుభ్రం చేసి స్నానం చేసి బట్టలు వేసి స్కూల్కి పంపించేది. స్కూల్ నుంచి వచ్చిన తర్వాత వారు క్యారేజ్ అంతా పెట్టి స్కూల్ నుంచి వచ్చిన తర్వాత మళ్ళా యథావిధిగా కష్టపడి పనిచేసి వారికి శుభ్రం చేసి వారికి భోజనం పెట్టి పడుకున్నప్పుడు అందరూ పడుకున్న తర్వాత ఒక్కొక్కరి దగ్గర